오늘은 누구랑 놀아볼까? 오늘은 달님이 냉장고를 가지고 놀아볼 건데 지금부터 시작해볼까요? 상자 안에는 냉장고가 들어있고요. 그리고 입체 스티커, 얼음통 1개, 그리고 달걀 2개가 들어있고요. 스티커 우유, 그리고 얼음 6개, 그리고 반달 군만두, 그리고 상큼 오렌지 주스 있고, 좀 늦게 했나 소시지, 컵, 맥주, 그리고 생선, 보름달 피자, 아이스바 1개, 악플 불이 있고요. 사과 맛있는 사과도 있고, 주스도 있고요. 마지막으로 빅도그도 있습니다. 그리고 베랭거도 함께 놀아볼 건데 지금부터 시작해 볼까요? 그냥 놀아볼게요. 엄마, 근데 우리 왜 키코 주스가 나 키우고 싶은데 왜 키코 주스가 왜 이렇게 안 시원해? 그럼 우리 냉장고도 사고 아이스바도 사고 시장에 있는 거 모든 걸 다 사자. 자, 이렇게 샀으니까 엄마, 여기 달걀 떨어졌어. 이거 그러면 한번 이렇게 이걸 열어서 이렇게 차근차근 정리하는 거야. 근데 달걀 여기 떨어져 있네. 잠깐만 찾아서 올게. 달걀 찾았어. 자, 달걀을 갖고 왔으니까 이제부터 우리 냉장고도 꾸며보고 여기 안에 막 모든 걸 다 넣어볼까? 자, 불빛이나 예뻐. 키코유? 그래. 바깥에 있는 거 먼저. 키코유, 주스, 봐봐. 주스 있고, 달걀 굴러다니기 전에 여기 미리미리 넣어주자. 그리고 상큼 오렌지 주스, 그리고 여기에 뭐지? 여기에는 빅도그 넣고 비엔나 소시지, 그리고 2층에 뭐지? 2층에 맞다. 생선 넣고 사과 넣고 배주 넣고 생선도 넣고
아주 신선한 거지. 와플도. 그리고 냉동실로 이동. 자, 냉동실 얼음을 넣자. 그리고 아이스크림하고 피자. 군만두. 끝. 엄마 그럼 키 커주세요. 키 크게. 알았어. 좀 비켜봐 너. 얌전하게 앉아 있어야지. 얌전하게. 얌전하게 앉아 있으라고. 그렇지. 알았어. 이거를 달아줄게. 따라봐. 그리고 이렇게 먹어. 먹으면서 자버리네. 그래 너는 자는 게 나아. 자 빨리 자. 자고 옛날 거 얼음이 다 됐나 보고. 얼음이 다 됐나 보고. 그리고 얼음이 다 됐나 보고. 얼음을 먹을게요. 얼음은 5개만 더 넣어야 해요. 아니면 이게 너무 고장나요. 이게 제일 신기한 거죠. 그리고 이렇게 통 돌려면 얼음이 하나씩 나와요. 네, 맛있다. 얼음 다 마셨으니까 물 받아서 여기에다가 두 가지 붙여주면 나 손을 이렇게 수담수담 해주면 한 칸씩 되거든요. 여러분 맞아요. 수담수담 하고 되거든요. 그러면 한 칸씩 됐죠. 그러면 여기서 꽂을게요. 그러면 가주세요. 알았어. 저거 찍는 거 보지 마. 소시지하고 생선 2개. 야, 그러면은 여기 있는 거지. 소시지, 생선도 나왔다. 그러면 이제 만들어줄게. 이유식을 보지 말아요. 자, 비엔나 소시지가 남았어. 이거 몇 개 들어있는 거지? 몇 개인지는 몰라도 남았어. 남았으니까 여기다 오렌지 주스. 자, 먹어. 생선구이에서 먹어가지고 냉장고에 먹어봐. 너무 맛있어. 근데 그만 먹을래. 너 생선이 나왔잖아. 그러면 생선을 여기 넣고 나중에 또 먹고
자, 그러면 우리 계란 후라이 좀 먹을까? 그래. 엄마는 뭐 먹을 거냐면 계란 후라이에다가 소시지가 남았으니까 소시지 또 핫도그 먹을래. 소시지 2개 먹고 핫도그도 한 개 먹을 거고 그리고 계란도 한 개 먹을 거야. 나 쩝쩝쩝쩝 왜 남았어? 계란은 안 먹을래 그냥. 자, 그럼 이제 우리 잡까? 돌려요. 알았어, 재워줄게. 뚝딱 벌써 잠들었네. 그럼 나도 자야지. 아침이다. 자, 이게 어디냐고. 자, 하면 누구누구는 다음에 또 볼게요. 안녕. 야야야야야야야야야야야야.